아기 기침 왜 생기고 어떻게 해야 하나요? 환절기만 되면 어른은 물론 아이들까지 기침이 부쩍 늘어나죠. 특히 아기 기침은 밤잠까지 설치게 만들고 부모도 함께 지치게 됩니다. 그렇다면 아기의 기침 단순한 증상이 아닌 몸의 신호라는 사실 알고 계셨나요? 1. 기침의 원인과 영향. 기침은 몸이 나쁜 물질을 밖으로 배출하려는 자연스러운 반응입니다. 억지로 기침을 억제하는 약은 오히려 좋지 않을 수 있어요. 대부분 단순 감기에서 시작되지만 기관지염 등 호흡기 질환으로 번질 수도 있습니다. 2. 아기가 기침을 할 때의 원인과 대처 방법. 알레르기 유발 물질로는 고양이개 털, 진먼지, 곰팡이 등이 있습니다. 바이러스와 감염으로는 환절기에는 특히 많아지며 면역력이 약한 아기들에게 큰 영향을 줘요. 3. 기침 완화를 위한 집에서의 방법. 아기가 기침을 할 때 수분 공급이 가장 중요하다. 6개월 미만 아기에게는 분유나 모유를 주고 6개월 이상의 아기에게는 물을 주는 것이 좋다. 또한 수분이 많은 과일인 수박 등을 제공할 수 있다. 가습기를 사용해 습도를 높이는 것이 기침 완화에 도움이 된다. 아이와 엄마가 함께 화장실에 가서 따뜻한 물로 욕조를 채우면 수증기로 인해 기침이 완화될 수 있다. 기침은 우리 아이의 건강을 알려주는 중요한 신호입니다. 가볍게 넘기지 말고 원인을 잘 파악하고 부드럽게 대응해 주세요. 무엇보다도 부모의 따뜻한 관심과 관찰이 최고의 치료제랍니다. 이 영상이 유익하셨다면 구독과 좋아요 부탁드립니다.